와. 이게 스트레치 코드 2개로 연결을 해놨더니 자꾸 끊어져가지고 이거를 빼야 돼. 이렇게 나오면 이렇게 걸어서 문의하시는 분들이 많던데 이게 지금 겨울이라서 우레탄이 딱딱해가지고 가방에 들어가지도 않거든요. 좀 단점이긴 한데 배터리 잔연하게 나오네.
말입니다. 오늘의 술은 한라산. 짠. 진짜 매콤해. 이상이 여기 진짜 안 어울리네. 아메리카노가 좀 주소. 일단 저 키오스크를 좀 주문을 해야 돼요. 23도까지 올라오네. 더워.
짤주머니 세트를 써보려고 했더니 따뜻한 물에 30분 이상 담궈 냄새를 제거해줘야 된다. 이거 반죽이 좀 된 것 같은데? 내 팔. 어떡해. 우와, 너무 잘 구워졌어. 우와, 잘 됐어요. 완성. 얘들은 빼고 싶다. 뜨거워. 우와, 잘 다치지. 오. 오. (67% 나왔어요. 33% 썼네 오늘은.